누군가 재채기를 아츄 하는 소리를 들었다면 Oh, bless you, bless you 라고 말하는 거 아마 들어보셨을 거예요. 자, 예전에 뭐 흑사병에서 이게 비롯됐다라는 얘기도 있고 여러 설이 있지만 아주 심한 전염병이 돌았을 때 그 초기 증상 중에 하나가 재채기였다는 말이 있죠. 그래서 누군가가 재채기를 하는 모습을 보게 되면 너 곧 죽겠구나 라고 해서 bless you, 부디 너에게 신의 가호가 있기를 이렇게 빌어주는 인사말이 있었다라고 해서 거기서 비롯된 것이 bless you가 됩니다. 자, 누군가 재채기를 하게 되면 물론 지금은 재채기 아무것도 아닐 수 있지만 그냥 bless you, bless you 라고 말씀하시면 됩니다. 물론 may God bless you 이지만 뒤에 bless you만 짧게 말하게 되고요. 그런 인사를 누군가 나한테 하게 되면 재채기를 한 사람이 되겠죠. 그러면 꼭 잊지 마시고 thank you, thanks, thank you 라고 인사로 답해 보시기 바랍니다. 다시 한번 bless you, thank you. 어렵지 않죠?